ทุกคนมีความสามารถเสมอกัน แต่ว่าพ่ายแพ้แก่อำนาจความคิดเจ้าของเองนะ ความพ่ายแพ้ที่ยิ่งใหญ่ที่สุด คือความพ่ายแพ้แก่ความสามารถของเจ้าของเองนะ ถือว่าอย่าหนีความสามารถของเจ้าของเอง จุดเริ่มต้นของคนที่เข้าถึงธรรมก็คือกล้าหาญเด็ดเดี่ยวยอมรับความจริง ความจริงคือเกิดมาแล้วต้องแก่ต้องเจ็บต้องตายนั่นเอง นี่ก็ต้องยอมรับมัน ความจริงคือทุกข์เกิดจากความอยากได้อยากดีอยากมีอยากเป็น อาลัยและผูกพันต่างๆ ความจริงที่พวกเฮาหนีบ่พ้น ก็คือความอยากของเจ้าของเอง ถ้าเฮายอมรับแล้ว ถ้าเฮายังบ่เริ่มต้นในการสร้างธรรม สร้างคุณงามความดี เฮาบ่เริ่มต้นในการให้ทาน บ่เริ่มต้นในการช่วยเหลือผู้อื่น บ่เริ่มต้นในการยอมรับผู้อื่นเวลาเขาได้ดี คือเฮาต้องยินดีกับเขา เมตตาที่มีในตนอยู่แล้ว กรุณาช่วยเหลือผู้อื่น เฮาต้องยอมรับ เฮาต้องกล้าหาญในการเฮ็ดแนวนี้เด้ แล้วก็มุทิตา หมายถึงความบ่อิจฉาริษยานั่นเอง มีความยินดีกับการทำดีของผู้อื่นโดยบ่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เฮาต้องยอมรับ จักว่า แต่กล้ายอมรับ กล้าย้องผู้อื่นเบิ่งแหน่ ว่าเขาเจ้าเฮ็ดดี ยากอยู่เด้ คนที่ยกย่องสรรเสริญผู้อื่นนี่เนาะ คนที่เอาความดีของผู้อื่นมาตีแผ่ยาก ถ้าเรื่องของเจ้าของบ่เฮ็ดหยังดอก คิดเอาซื่อๆ ก็กล้าเอามาเว้า นั่น แม่นบ่ล่ะ นั่นแหละจึงบอกว่าอย่าหนีความสามารถของตัวเอง ความพ่ายแพ้ที่ยิ่งใหญ่ที่สุดคือการหนีความสามารถของตัวเองที่ทุกคนก็ทำได้ ความดีโดยบ่เบียดเบียนผู้ใดให้เสียชีวิตและทรัพย์สิน ต้องกล้าเฮ็ดต่อหน้าสาธารณชนทุกคนตั๊ว แต่ความเลวๆ นั่นน่ะ แอบเฮ็ดเนาะ แอบเฮ็ดเด้ ต้องแอบ ต้องหลบ ต้องลี้ มันก็คือเฮ็ดได้หลายแท้ จั่งซั้นแหล้ว ไปเปรียบเทียบคือคนที่มาบวช มีอยู่ 300,000 บ่ได้เต็มเด้ โดยประมาณให้ซื่อๆ ค่าโดยประมาณก็ตัดใส่จำนวนเต็ม คือ 300,000 มันมีอยู่ 270,000 ตัดใส่จำนวนเต็ม มันเลยว่าสามซื่อ เนี่ย เป็นสิ่งที่น่ายกย่องเชิดชู แล้วก็คนที่เขามาบวชก็บ่ไปหาลักหาปล้นหาจี้หาชิงหยังกับไผดอกเนาะ แต่ว่าคนเข้าคุกเท่าไหร่ 10 ล้าน เนี่ย ต่างกันบ่ล่ะ เอาปลายมันนั่นเด้มาเทียบใส่กัน 10 ล้านกว่า อาจจะกว่าอยู่ 700,000 ก็ได้ 10 ล้าน 7 แสน จั่งซั้นแหล้ว แต่ความดีคันบ่กล้าเปิดเผย แม่นบ่ล่ะ สิมาฟังธรรม สิมาปฏิบัติธรรม แอบมา หลบหลีกลี้หนีมา แบบ โอ้ย อย่าปาก ย่านเขาฮู้ เบิ่งดูหั่น เอ้ย ประกาศแมงปางปางนำทางก็บ่จัง เฮ้ย เฮ้ย กูสิไปทำบุญหม่องหั้นหม่องนี้เว้ย โลดไปหยัง อันนี้แอบลี้ ย่านเขาว่า โอ้ย สัตว์ สัตว์เอ้ย เป็นจั่งซั้นอีหลีเด้ล่ะ คือบ่ยอมรับความจริงที่มันบ่ไปทำลายไผเด้ คนมาทำบุญทำทานนั่นนี่เนาะ บัดไปหาลักหมากหุ่งคนน่ะนะ คือฟ้าวเร็วแท้ เลี้ยวซ้ายเลี้ยวขวาจักหน่อยดึงปั๊บโลดเนาะ บักหุ่งป้อๆ มื้อเดียว ลักหมากม่วงกะดัน หน่อไม้แมงด้วงกิน หาลอยหาลักไปจั่งซั้น เฮ็ดง่าย เบิ่งเอาโลด คน ขนาดว่าพระอรหันต์ไปแสดงธรรมได้หนึ่ง สู้คนไปเบิ่งคอนเสิร์ตบ่ได้เด้ เนาะ ว่า อุ้ย บัตรแพงปานใด ขนาดจ้างเบิ่งบัตรละ 5,000 บัตรละหมื่น ก็กล้าเสียเงินเด้ เสียไป โอ้ย โอ้ย หีแม่งเอ้ย บัดพระอรหันต์คือจั่งอีพ่อใหญ่บัวไปแสดงธรรมหม่องหั้นหม่องนี้ เอา ตีให้ว่า 10,000 คนเนาะ แต่เสือกไปเบิ่งคอนเสิร์ตแสนคน แถมซ้ำได้จ้างบัตรเข้าแพงๆ แน่ ดีดา ดีดา รื่นเริงบันเทิง โอ้ย ลูกเขาอีห่า อีผีปอบ จั่งซั้นแหล้ว แสดงออกได้อันนี้บ่ดีจักเม็ด มีแต่คนที่เข้าถึงความจริงเท่านั้นแหละ กล้าหาญเด็ดเดี่ยว มันบ่แม่นแนวอายจักเม็ดเด้ เนาะ อันไปจั่งซั้น อันขายยาบ้านะ มันเป็นทั้งผิดกฎหมายบ้านเมือง ทั้งผิดคุณธรรม ศีลธรรม ถึงที่น่าละอาย ในแต่แก่วงศาตระกูลญาติของอีกคน คือหลายแท้ เนาะ คนติดยานี่คือหลายแท้ แม่น 60 ล้าน เหลืออยู่จัก 10 ล้านแล้วที่มันบ่ติด หลาย หลายก็เลย นี่จั่งซั้น คันเอามาหาเฮ็ด แอบเฮ็ดได้คั่นเนาะ แอบพากันสูบ แอบพากันกิน แอบ แอบ จั่งซั้นตั๊ว สุดท้ายมันก็โผล่ขึ้นมาประจานตัวเองคือเก่าแล้ว มันเวลามันเป็นบ้าเนาะ จึงบอกว่า ความพ่ายแพ้ที่ยิ่งใหญ่ที่สุดคือคนที่บ่ยอมรับความจริง แล้วก็หนีความสามารถของตน ทุกคนสามารถให้ทานโดยบ่ต้องปรารถนาสิ่งใดเป็นเครื่องแลก เป็นเครื่องขอเนาะ บ่หวังผลในทานได้ สิไปใส่บาตรก็อายเด้เนาะ แปลกประหลาดอยู่เด้ คนใส่บาตรอาย ย้านผู้ใดเห็นบุ โอ้ย ฟ้าผ่าเด้อแม่เนาะ ใส่บาตรก็ได้แอบไปใส่ อยากอายคนแหม จั่งซี้เด้ มันธรรมดาเด้ นั่นแหละ บาดไปอันซ่อยเหลือคนอื่น แต่ว่าหวังผลตอบแทน นี่ เอามาอ้างเด้ สมมุติว่ามันมีผู้ใดผู้หนึ่งแนะนำเขาไปสมัครงานได้ หรือฝากเขาทำงานได้ โอ้ย เว้าอ้างอยู่ว่าซั่น นั่นแหล้ว อยากได้หน้าแหม จั่งซั้นเด้ หวังผลตอบแทนเด้ แม่นบ่ล่ะ เนี่ย จั่งซี้ แต่ว่า พวกเฮาเห็นแล้ว โลกมันเป็นแบบนี้เด้อ โลกคือหมู่สัตว์ที่มีความปรารถนา ในความอยากได้ อยากดี อยากมี อยากเป็น สารพัดต่างๆ โลกคือหมู่สัตว์ที่ข้องอยู่ในอารมณ์ที่ยินดีพอใจ หมู่สัตว์ทั้งหลายนั่นแหละเรียกว่าโลก โลกกับหมู่สัตว์คือเดียวกัน โลกนี้มักย่อมมักสอง เห็นบ่ โลกนี้บ่มักตำหนิ โลกนี้บ่มักติเตือน โลกนี้บ่มักความจริง อันนั้นสัตว์ทั้งหลายจึงข้องอยู่กับความปลอม ความที่ไม่จริง ข้องอยู่กับความที่บ่จริงเนาะ ข้องอยู่กับสิ่งเหล่านี้ อารมณ์ความรู้สึก ถ้าเขานินทากาตูสลาย ก็บ่อยากเฮ็ดดีนำเขาเนาะ เฮ็ดโดยบ่หวังสิ่งใดตอบแทนเด้ คำว่าเฮ็ดนี่ ดีนี่ต้องดีบ่มีผลประโยชน์ รู้จักบ่นี่ เฮ็ดซื่อๆ เฮ็ดถิ่ม เฮ็ดบ่เอาหยัง เฮ็ดปล่อย เฮ็ดวาง ต้องสู้ว่าหยังสิเฮ็ดอัน เอานั่นเอานี่ไปเขากินแน่ เฮาเป็นผู้มีแนวกินอาหาร เฮาเป็นผู้เฮ็ด แต่ว่ามีอีกผู้หนึ่ง มันขอไปแน่สิไปให้อีนั่น แต่เสือกซังเขา เสือกซังอีนั่น อย่าให้แม่งสิแตกมาอีห่า ว่าเด้ นั่นเห็นบ่ล่ะ ถ้ามันผู้มันถืกกัน ผู้เขามักย่อง ย่องเจ้าของ เอาไปให้อีนั่น ดีแล้ว เอานี่ไปอีกนี่ บอกว่ากูฝากมาเด้อ นี่ธรรมดาเด้ เอ้ย นั่นแหละมันข้องอยู่ว่าซั่น ข้องอยู่กับความมักย่องมักสอง อยากให้เขาย่องว่าเจ้าของดีเนาะ ย่องบ่ย่องก็ซ่างแม่ง เป็นหยังไผก็เลยเนาะ เฮ็ดถิ่มนี่ นั่นแหละ ข้องอยู่ ติดอยู่ ข้องอยู่กับร่างกายของเจ้าของ บ่อยากเจ็บ อยากปวด อยากป่วย จริงๆ แล้วบ่มีผู้ใดอยาก คำว่าเจ็บปวดป่วย แต่ว่าเมื่อเจ็บ เมื่อปวด เมื่อป่วย ก็ต้องยอมรับและหาวิธีออกจากความยึดมั่นถือมั่นกับมันตั๊ว บ่มีผู้ใดอยากพลัดพรากจากสิ่งที่รัก เห็นบ่ พ่อแม่ตายก็บ่มีผู้ใดอยากให้ตายดอก นอกจากพวกเนรคุณ ญาติสายโลหิต หรือผู้มีพระคุณที่เขาว่าผู้มีพระคุณคือได้ประโยชน์จากเขาตาย เสียดายไห้นำเนาะ เนี่ย จั่งซี้แหล้ว แต่ว่าสุดท้ายแล้ว ถ้าเฮายอมรับความจริง ทุกคนเกิดมาแล้วต้องตายจากกันด้วยกันทั้งนั้น บ่ว่าจะเป็นบุคคลที่รัก หรือบุคคลที่เกลียดก็ช่าง มันเกลียดเพราะมันรักนั่นแหละ รู้จักบ่ล่ะ เพราะมันพอใจอยากให้เขาดีกับเจ้าของ แต่เขาเอาใจเจ้าของนี่ ที่มันซังกันเพราะว่าหยัง มันซังเพราะว่าเขาบ่เอาใจเจ้าของ เขาบ่ยอมเจ้าของ ก็เลยซัง เป็นตาซัง ก็เลยยกหาเหตุผลนั่นนี่มาอ้างเพื่อให้คนผู้อื่นซังนำเจ้าของ แม่นบ่ล่ะ เอาความเห็นต่างๆ ยกขึ้นมาอ้าง จาก บัดนี้ก็เอาสิ่งที่เคยได้ยินได้ฟังมา ทั้งๆ ที่เจ้าของก็บ่รู้บ่เห็น ก็เอามาอ้างเพื่อสิทำลายเขา เพราะว่าเขาบ่ยอมเจ้าของเนาะ เอ้ย แม่นบ่ล่ะ จริงๆ เฮาต้องยอมรับความจริงจ้ะ มันจั่งสิพ้น แต่เฮาบ่ยอมรับความจริง เฮาบ่พ้นเด้ ถ้ายอมรับความจริงแล้วมันก็วางเด้อ ง่ายๆ เด้ นั่นแหละ บ่ได้ยากดอก มันบ่ยอมรับความจริงต่างหาก ก็มันสิยาก ยอมรับความจริงว่า ทั้งบุคคลที่รักกับบุคคลที่เกลียด สุดท้ายแล้วเฮาก็ต้องตายจากกัน เมื่อเฮายอมรับความจริงแล้ว เฮาก็ต้องบ่ถือเอา คือบ่มีความเข้าไปยึดมั่นถือมั่น เพราะการบ่ยอมรับ เพราะการมีจิตผูกพัน ผูกพันทางอาฆาต เข้าใจว่านี่ ก็ต้องเวียนว่ายตายเกิดมาเจอกันคือเก่า ผูกพันทางความรัก ความหวังดี ก็ต้องมาเกิดเจอกันคือเก่า นั่นแหละ เพิ่นจึงหาวิธีให้พวกเฮาสละความเห็นแก่ตัว ตัวกูของกูคือความเห็นแก่ตัวนั่นแหละ ตัวเดียวนี่แหละ เป็นหยังกรุงกบิลพัสดุ์ จึงมีอีกนามหนึ่งฉายาว่าสักยราช สักยะ ครับ สักยะแปลว่าผู้ถือเนื้อถือตัวเด้ เข้าใจบ่นี่ เป็นใหญ่ ราชคือใหญ่นั่นแหละ ราชก็คือราชานั่นแหละ ผู้ถือศักดิ์ศรีตัวเอง ผู้ถือเนื้อถือตัวตัวเอง ใหญ่ตัวเอง เก่ง ผู้บ่ยอมลงให้ไผ เลยมีชื่ออีกว่าสักยราช เข้าใจบ่ มาจากคำว่าสักกายทิฏฐินั่นเอง นั่นล่ะ แต่พระพุทธเจ้าออกได้ นี่มันเป็นตัวอย่างได้บัดนี้ พุทธเจ้าออกได้ ออกจากคำว่าสักกายราช ออกจากคำว่าสักกายทิฏฐิ นี่เพิ่นถิ่มความเห็นแก่ตัวออกมา เพิ่นก็ให้ทานเบิดทุกอย่าง เห็นบ่ ทานเบิดเลยเด้อ โอ้ย เฮาบ่เทียบเพิ่นดอก ทานลูก ทานเมียก็ดี ทานเมืองเนาะ ทานสิ่งที่คนแสวงหา คือความร่ำรวย ยศถาบรรดาศักดิ์ และอำนาจ นี่เพิ่นทานเบิดเลย เพิ่นตัดออกจากใจ ทานะคือตัดออกจากใจ นั่นแหละ ตัดออก ที่บ่มีความเข้าไปเกี่ยวข้องอีก แล้วพวกเฮามันบ่แม่นติเนาะ ภาษาเอามาคงกระดังให้กันซื่อ กระท้วงอยู่ว่าซั่น บุญคุณ แม่นบ่ แต่ว่ามีกูมันตายแล้วล่ะมื้อนั้น ว่าเด้ บ่หาแต่มีมื้อนั้น มันก็ตายแบบอื่นคือเก่านั่นแหละเนาะ เอ้ย แต่กูบ่บอกมันไปเฮ็ด ว่าจั่งซี้ก็ว่าเด้ มันบ่มีดอกมื้อนั้น ว่าอีกเด้ ภาษาบอกก็ซื่อ คือเขามาทวงต้นไม้เฮา ต้นไม้ผมปลูกไว้เป็นจั่งใดซั่น บ่แม่นปลูกซ้ำเด้ เอามาถวายต้นเดียว โอ้ย นั่นซั่นแหละ ดีตัวบ่ถืกด่าพร้อมเนาะ จั่งว่าเคยเฮ็ดอีหยังโดยบ่หวังสิ่งใดตอบแทนหรือยัง ปลูกต้นไม้ซื่อๆ แม่นบ่ล่ะ จั่งซั้น ให้ทานอาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ให้ทานวิชาความรู้ อาชีพและการงาน การเงิน เอาแม่ ลืมเลยจั่งซี้ มีอยู่บ่ล่ะ ยากเด้ แต่เพราะว่าสัตว์โลกแปลว่าผู้ที่ยังข้องอยู่ ข้องอยู่กับหยัง ข้องอยู่กับบุคคลที่รัก เมื่อข้องกับบุคคลที่รัก ก็ต้องมีข้องอยู่กับคนที่เกลียด ก็ต้องมีข้องอยู่กับความอยากมี อยากมีฐานะ อยากมีอำนาจ อยากมีบ้านหลังใหญ่ อยากมีที่ดินหลาย อยากมีทรัพย์สมบัติมากนะ ข้องอยู่บ่ล่ะ นั่นแหละ พระพุทธเจ้าจึงคอยสอนให้พวกเฮาเริ่มมีทาน คือการสละความเห็นแก่ตัวของตัวเอง ทานน้อมนำเข้ามาสู่การถึงความรักตัวเองเด้ อยากว่าเนี่ย เมตตาตนเอง รักใดที่จะเสมอด้วยรักตนไม่มี เมื่อมันบ่มีผู้ใด มาฮักเฮาส่ำตัวเฮาเอง แม่นบ่ล่ะ ฉะนั้นเราก็ไม่ควรทำร้ายคนอื่น นั่นนะ ตัวเฮาเองยังบ่อยากให้ผู้อื่นมาทำร้ายเบียดเบียนรังแกเฮาแหม เฮาก็บ่ไปเบียดเบียนรังแกผู้อื่นเหมือนกันตัวบัดนี้ นั่น แล้วก็เริ่มแบ่งปันสิ่งที่มีอยู่ นั่นแหละ ทานแล้วก็น้อมเข้าไปสู่ศีลเด้ มันแยบคายคือหยังนี่เด้ วิธีของเพิ่น ศีลคือการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ตลอดทั้งมนุษย์และอมนุษย์ นี่เป็นยอด นี่เป็นปรมัตถศีล ส่วนปุถุชนธรรมดาก็เป็นธรรมดา ก็อย่าเบียดเบียนสัตว์ที่มีเจ้าของ มันเป็นโทษบ่ ไปฆ่าหมาเขาที่เขาเลี้ยงอยู่ ไปฆ่างัวฆ่าควายเขา เป็ดไก่เขาที่เขาเลี้ยงอยู่ เห็นบ่ เป็นโทษ นี่สัตว์ สิไปว่าหยังกับฆ่าคนเนาะ ก็จะเฮ็ดตัวในปุถุชนธรรมดาก็ดี ส่วนบุคคลผู้อยู่ในโสดามรรค เข้าใจบ่เนี่ย หนทางที่เข้าสู่นิพพาน โสดามรรค บ่ทันได้แม่นโสดาผล ก็เพียรพยายามที่จะไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ เจตนาก่อนตัวที่แรก มันเจตนาแล้วก็ตั้งใจงดเว้น วิรัติไว้ ตั้งใจงดเว้นไว้ เฮ็ดเกิดความเคยชิน ถ้าเรารักตัวเองจริงๆ เราจะไม่ทำร้ายใครเลย ทั้งมนุษย์และอมนุษย์ มันก็สำนึกสำเนียก สะเทือนสะท้อนใส่ตัวเอง พุ้นมันเริ่มมาจากทานนั่นเด้ เฮาแบ่งปันสิ่งของที่เรามีอยู่ เท่าที่มีอยู่ หรือพอช่วยได้ เฮาก็แบ่งออกไป เวลาเฮาตกทุกข์ได้ยาก ถ้ามีผู้ใดผู้หนึ่งมาซ่อยเหลือเฮา เฮาก็ดีใจเป็นธรรมดา แม่นบ่ล่ะ เหมือนกับว่าเฮาได้หลุดพ้นไปจากจุดนั้นๆ ซะก่อนเนาะ จั่งซั้นแหละ มันก็เลยน้อมเข้าไปสู่การบ่เบียดเบียน เมื่อน้อมเข้าไปสู่การบ่เบียดเบียน ก็เอิ้นว่าศีลนั่นแหละ มันก็เริ่มข่มจิตข่มใจตัวเองตัวบัดนี้ คือเนกขัมมะ คือภาวนานั่นแหละ เริ่มทำความรู้สึกที่เกิดขึ้นอยู่กับตัวเอง เพื่อจะให้เห็นความจริงในตนเอง บุคคลที่ไม่รักตัวเองน่ะ ไม่มีได้บัดนี้เนาะ ถ้าเรารักตัวเองจริงๆ แล้วเราจะไม่ทำร้ายใครเลยได้บัดนี้ เนี่ย ก็น้อมออกมา น้อมออกมา แล้วก็ข่มใจเจ้าของไว้ตัวนี้ ภาวนาเนี่ย ข่มไว้ บ่เฮ็ดเขา บ่เฮ็ดเขา จนเกิดความเคยชิน เมื่อชินแล้วมันก็เป็นชา เป็นชาน ชินชาชานแล้วมันก็เป็นขาด มันก็เป็นเฉยถึงตัวเนาะ มันก็ชินชาเฉยถึงตัวบัด นั่นแหละ นั่นแหละ เพิ่นถึงมีวิธีแยบคายว่าบารมี 10 บารมีแปลว่ากำลังใจ กำลังใจในการให้ทาน กำลังใจในการตัดความผูกพันนั่นเอง เอิ้นบารมี 10 มีทาน มีศีล มีเนกขัมมะ คือภาวนานั่นแหละ เนกขัมมะก็เลยมีปัญญา ความรอบรู้ในสิ่งทั้งหลายทั้งปวง รอบรู้ใน บ่ว่าสิเป็นสังขารโดยจิตตสังขาร หรือกายสังขารต่างๆ ก็ว่าไป ความรอบรู้ในกองสังขาร คำว่าซั่น คำว่าสังขารล้วนแล้วแต่ประกอบกันขึ้น เมื่อสิ่งใดสิ่งหนึ่งประกอบกันขึ้น ปรุงแต่งขึ้น เพื่อ บ่ว่าสิเป็นทางรูปร่างลักษณะท่าทางคือบ้าน สร้างบ้านแล้วที่สิบ่พังบ่มีดอก นั่นก็เอิ้นว่าสังขาร อย่างบ่ รูปสังขาร ก็เกิดจากจิตตสังขารเหมือนกัน นั่นเอิ้นว่าปัญญาความรอบรู้ในกองสังขาร ถ้ามันเห็น เดี๋ยวมันก็สรุปลงได้ ทุกอย่างมีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา มันก็บ่ยึดมั่นถือมั่นตัว เราอันบุคคลทั้งหลายไม่ควรยึดมั่นถือมั่น แล้วมันก็เริ่มมีความเพียรในตัวเองตัว วิริยะ ความเพียรพยายามที่จะหักห้ามใจ ความเพียรพยายามที่น้อมจิตหรือยอมรับ ความเพียรพยายามที่สิละก็ว่าไป ความเพียรก็ต้องมีความอดทนพาเข้าไปอีก ขันติ วิริยะ ขันติ สัจจะ พอรู้ความจริง บ่แม่นสัจจะแค่ปากเว้ากันเด้ ลึกเข้าไปกว่านั้นอีก นั่นแหละ มันก็มีความเพียรในความตั้งใจมั่นในจุดหมาย เรียกว่าอธิษฐาน อธิษฐานแปลว่าตั้งใจ มุ่งมั่นสู่จุดหมายตัวเองด้วยการกระทำของตนเด้ บ่แม่นขอเด้ อธิษฐาน นั่นแหละ มันก็ใช้ชีวิตบัดนี้ การดำเนินชีวิตต้องมีเมตตา ถ้าเรารักตัวเองจริงๆ แล้วเราก็นี่ เราก็ไม่ทำร้ายใครเลย เริ่มมาเมตตา เห็นผู้ใดผู้หนึ่งตกทุกข์ได้ยาก พอซ่อยได้ก็ซ่อย แม่นตัวเองบ่มีมันก็ซ่อยคือเก่าเด้ คนที่มันมีอยู่แล้ว เพื่อหยัง เพื่อสิวางจิตเป็นกลางให้ได้ คืออุเบกขา นั่นแหละ อุเบกขานี่ก็ว่ามันเป็นฮอดปัญญาพู้นแหล้ว มันบ่แม่นเฉยแบบกูบ่สนใจหยังเด้ ควรหรือบ่ควรประการใดก็ค่อยว่ากันไป ให้กำลังโจรให้เขาไปปล้น เป็นตาซ่อยอยู่บ่ล่ะ ก็ต้องวางตัวนี้กัน ถ้าคนตกทุกข์ได้ยาก เขาหาเช้ากินค่ำ แต่เป็นคนซื่อสัตย์ นี่ ซ่อยไปตั๊ว แต่ว่าช่วยแล้วไม่ได้หวังสิ่งใดตอบแทน นี่ เห็นบ่ อุเบกขา ตัวนั้นเฮาไปช่วย ก็อุเบกขาคือกัน เพราะช่วยมันแล้วมันจะไปฆ่าคนอื่นต่อ เห็นบ่ล่ะ ซั่นตั๊ว จั่งว่าทุกคนเฮ็ดได้คือกัน จึงบอกว่าทุกคนอย่าหนีความสามารถของตนเอง อย่าไปพ่ายแพ้แก่มันแหม การทำความดีน่ะ ทำด้วยความเบิกบานสง่าผ่าเผย บ่แม่นลักลอยลี้มา บอกเขาโลด บัดไปลักบ่บอกคนคือลักได้เนาะ เนาะ หรือมีผู้ใดประกาศที่บอก กูสิไปลักงัวเขาเด้อ ลักควายเขาเด้อ ลักเป็ดลักไก่เขาเด้อ กูสิไปลักตึกแหปลาเขาเด้อ กูไปลักสัตว์ป่าเด้อ บอกคือบ่ แน่ ก็คือยังไปโลด นั่นก็แหละ บัดสิมาใส่บาตรนำถนนหนทาง โอ้ย เดี๋ยวพุ้นเดี๋ยวพี้ อยากอายคน โอ้ย มันอยู่นำคนสิอายเฮ็ดหยัง ปานหมาคันบ่อยากอายเนาะ ซั่นเด้อ ธรรมะถ้ามันเข้าถึงความจริงมันสิเปิดเผยเด้ ธรรมะต้องเปิดเผย ปิดบังย่อมเศร้าหมองเด้ เมื่อมันเปิดเผยมันก็ เขาว่าพุทธะเนี่ยแปลว่าผู้รู้เด้ เมื่อมันรู้ตามความเป็นจริงแล้ว มันรู้ มันก็ตื่นก็เบิกบานนั่นตั๊ว มันบ่ได้เศร้าหมอง มันบ่ได้ไปแอบกับไผเด้ เฮ็ดอิหยังก็เว้าแม่งโลดเด้ เนาะ ซั่นล่ะ บ่ได้ย้านหยังเด้บัดนี้ เพราะว่ามันผ่านความตายได้แล้ว เข้าใจบ่ มันสิบ่ย้าน ความเป็นหรือความตายมันก็บ่ยินดีอิหยัง มันผ่านตัวนี้ไหม มันก็เหลือแต่ว่าเฮ็ดจั่งใดสิเฮ็ดประโยชน์โลกได้มากที่สุด โลกคือหมู่สัตว์ ประโยชน์โลกนั่นจักบ่ล่ะ โลกก็เฮ็ดให้หมู่สัตว์นั่นแหละ หมู่สัตว์ที่ยังอาศัยอยู่ เฮาเฮ็ดให้เขาบ่หวังสิ่งใด มันต้องมีล่ะผู้หนึ่งสิมาเอาตัวอย่างนำเฮา เข้าใจบ่ล่ะ คือพระพุทธเจ้าเฮานี่ เฮาเอาตัวอย่างจากเพิ่น เพิ่นเป็นตัวอย่างที่ดี เพิ่นเป็นเนติ เพิ่นเป็นแบบอย่าง เป็นต้นฉบับให้เฮา แม่นบ่ล่ะ เฮาก็เอาตัวนั้นตั๊ว แต่คนที่ถือนิสัยคือพระพุทธเจ้ามาก็ตั้งเยอะตั้งแยะ ก็คือภิกษุนักบวชนั่นแหละ ถึงหรือบ่ถึงก็ค่อยซึมซาบไปตั๊วเนาะ นั่นแหล้ว เป็นกระต้นแบบของพระพุทธเจ้าด้วยซ้ำ นั่นแหละก็เฮ็ดไป ต้องมีคนคือเฮาล่ะ แม่นบ่ล่ะ มันก็แตกกิ่งก้านสาขาออกจากพระพุทธเจ้าตั๊ว แล้วจั่งว่าเฮ็ดไป เฮ็ดแบบเปิดเผย แบบตื่น แบบรู้ แบบเบิกบาน รื่นเริงบันเทิงเด้ บ่แม่นยิ่งปฏิบัติธรรมมันยิ่งเศร้าใจเศร้าหมองเด้เนาะ โอ้ย เป่งปังเป่งปังบ่ล่ะ บ่หยังนู่น ย้านแต่ผิดอิหยังหลาย ก็บอกตั๊ว กูบ่ได้มีศีลเด้สู กูมีจักข้อนะ เนาะ แล้วก็บ่เป็นหยังอีก พระก็บ่เป็น ศีลก็บ่มีเด้ เนาะ เข้าใจว่าถ้าศีลแล้วนี่ ผู้มีศีลน่ะคือฮิปโป เพราะผัวลาวชื่อว่าศีล เฮานี่บ่มี บ่มีจักข้อ อยากบ่ นั่นแหล้ว ว่าถืออิหยังก็บ่ถืออิหยังอีกแหละ แต่ว่าสิ่งใดที่มันเป็นประโยชน์ต่อสัตว์โลก ต่อโลก ก็เฮ็ดสิ่งนั้นแหละ ประโยชน์เด้ บ่แม่นโทษเด้ ส่วนผู้ใดสิคิดว่าโทษก็เรื่องของเขา จั่งซั้นตั๊ว จึงเฮ็ดด้วยความเบิกบาน รื่นเริงบันเทิงไปเลย เฮ็ดอิหยังก็เฮ็ดไปโลด บ่ต้องไปซุบซิบดอก เนาะ แอบเฮ็ดบ่ เฮ็ดดีก็เลยแอบใส่บาตร บ่จักใส่อยู่หน้าบ้าน ย้านคนเห็นก็มี หนีไปใส่อยู่หม่องอื่น คนอื่นจั่ง ผู้อื่นบ่ฮู้จัก ว่าเด้เนาะ เอ้ย ชั่วซามหลาย ใส่แม่งหรือว่าหยัง ใส่ก็เลย นั่นแหละ สิไปปฏิบัติธรรมทางนั้นทางนี้ ก็ไปโลด เพราะหยัง เขาถามไปไส โอ้ย ไปหาหลวงพ่อมานพ เพิ่นก็ว่าไปโลด เพราะหยัง สิอายเฮ็ดหยังเนาะ ตอนไปหาลักของเขา คือบ่ว่า คือบ่อายเนาะ จั่งซั้นตั๊ว จั่งว่าถ้ามันเข้าถึงพุทธะ จริงๆ แล้วล่ะ มันสิบ่มีแนวแอบแฝงปิดบังอิหยัง เฮ็ดไปเลย อยากด่าแนวใดก็ด่าแม่งโลดเนาะ คือด่าเป็นปกติอยู่แล้วนั่นแหละ แต่มันด่าเอาเองเด้ มันก็แปลกประหลาดเด้ บ่ได้คิดไว้เด้ เนาะ ซั่นแล้ว เฮ็ดไป จั่งว่า พุทธศาสนานี่เป็นหนทางของผู้รู้ตามความเป็นจริงเลย แต่พวกบ่ทันได้รู้จริง ก็คือเป็นศาสนาที่ยังยื่นมือขอความช่วยเหลือจากผู้อื่น ถ้าเฮายังยื่นมือขอความช่วยเหลือจากผู้อื่น เฮ็ดจั่งใดเฮาสิเป็นอิสระจากสิ่งทั้งปวงได้ เฮ็ดจั่งใดเฮาสิเป็นอิสระจากตัณหาได้ มันบ่เข้าถึงความจริงนะ อันอื่นๆ ก็เป็นเขาเอิ้นโดยนิยมก็เทวานิยม พวกถือเอาผีสางนางไม้เทวดาเป็นผู้ดลบันดาล ถ้าพวกนั้นบ่ดลบันดาลให้ มันสิได้สแต็กบ่ เขาว่าอีก แต่ว่ามันบ่เข้าถึงความจริง คือว่ามันหาเอาเองงอกๆ อยู่นี่แหม ยังไปขอบคุณพระเจ้า ว่าพระเจ้าประทานให้ว่าซั่น ตัวเองไปเฮ็ดเอง พระเจ้ามีจริงก็ตักน้ำให้กูกินจักขันแหน่นา เนาะ เบิ่งดูมันสิใช้ได้บ่ เอาง่ายๆ นี่ก็ได้เด้ ตำบักหุ่งให้แหน่พระเจ้า เนาะ โอ้ย อันนั้นซั่นตั๊ว แต่ของก็เฮ็ดเอาเอง ทุกสิ่งทุกอย่างเฮ็ดเอาเอง ไปทำงานก็ไปเฮ็ดเอาเอง ไปเรียนหนังสือ จบปริญญา ปริญญาก็ไปเรียนเอาเอง สอบได้นั่นยังสิว่าพระเจ้าประทานให้ เวลากินอาหารก็เงินเดือนออกไปซื้อมา หรือไปหาเอา พวกหาตกปลาหาหยังมา ก็ยังได้ขอบคุณพระเจ้าอยู่เนาะ จั่งซี้แหล้ว นั่นแหละคือ ถ้ายังยื่นมือขอความช่วยเหลือผู้อื่น ขอร้องอ้อนวอนจั่งซี้อยู่นั่นน่ะ โอ้ย บ่มีทางเป็นอิสระเด้อ มันมีอิทธิพลมากคือหยังเด้ ความเชื่อความเห็นของคน แม่นบ่ แต่เพราะว่าหยังมันบ่เห็นจริง มันเลยมีอิทธิพลข่มตัวเองไว้ ข่มตัวเอง เฮ็ดหยังก็ย้านตั้งแต่ผิดผี พวกถือผี อันเดียวกัน เทวานิยม นิยมถือพระจงพระเจ้า ก็นั่นเอิ้นว่าถือผี ซั่นแหล้ว ว่าถือผีหมดนั่นแหละ ถือนาค ถืองู ถือสิงโตก็ตาม เดียวกันหมดนั่นแหละเนาะ ถือขี้เกียจมันน่ะ ถือนกมัน นกขุม เห็นว่าเขาสักนกขุมไว้ บักลาวแต่มันสักหามันถือหยังบ่ สักใส่หัวหน้าผากมันไว้นี่เนาะ มันถือหยังเนาะ บักห่านี่วะ ถือลาย เพราะมันเคยเกิดเป็นกับแก้ มันเลยบ่ถิ่มลายมันนะ ลายกับแก้ ลายทำทาย ว่ามัน นั่นคือความเห็นผิดมาก่อน แต่ว่าเมื่อใดที่ได้ยินฟังธรรม หรือพุทธธรรม ความจริงนี่ของผู้รู้ ผู้ตื่น ผู้เบิกบานออกมาแสดงปุ๊บ ถ้ามันยอมรับความจริงแล้ว มันก็สิเบิดความถือเอง โดยบ่ต้องไปทำพิธีในการถอดถอนความถือเด้ ความถือเอาความยึดมั่น ถ้าเฮาเข้าถึงความจริงแล้ว ความเชื่อต่างๆ สิเบิดอิทธิพลจากเฮา บ่อาจสามารถสิข่มเหงจิตใจเฮาได้ ดักบ่ล่ะ เฮาคือเข้าถึงความจริง นั่นแหละจึงบอกว่าผู้ใดมาปฏิบัติอยู่นี่ อยากให้เฮ็ดเป็นหยัง อานาปานสติ ทรงฌานเจริญฌานโดยอานาปานสติ โดยอยู่ในหลักของสติปัฏฐานสี่นี่เอง รู้ลมหายใจ จับจุดอุณาโลมได้ ทำความรู้สึกอยู่ในกลางหน้าผากได้ เป็น เนี่ย นั่นแหละ เริ่มต้นแรกของมัน ให้เป็นเครื่องอยู่ เพื่อหยัง อยู่ในความรู้สึกอันเป็นหนึ่ง จุดหนึ่ง ให้อยู่ในจุดเดียว ความรู้สึกเดียวอยู่ในกาย ตั้งมั่นอยู่ในหม่องเดียว มันจึงจักเห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไหวไป ตะกี้เฮาบ่ทันความคิดเด้ อิหยังเคลื่อนไหวเร็วที่สุด ความคิด ถ้าเฮาอยู่ในความรู้สึกเนี่ย เฮาสิเริ่มจับความคิดได้ เมื่อเริ่มจับได้ก็เริ่มควบคุมตัว นั่นแหละ เป็นวิธีเริ่มต้นแรก ในการสิบ่ไหลไป คิดไป เพ้อเจ้อไป หวังไป นึกปรุงแต่งไป จิตตสังขาร ความคิด ความนึก ความปรุง ความแต่ง ในความอยากได้ดีมีเป็น ตั้งแต่กี้เฮาบ่รู้ เฮาเลยเป็นทุกข์เพราะความคิดนะ ปล่อยความคิดไหลไป อยู่ผู้เดียวนั่นแหละ สูนก็มี สูนให้เจ้าของก็มี สูนให้ผู้อื่นก็มี ทั้งๆ ที่อยู่ผู้เดียวเด้ ดีใจให้เจ้าของก็มี อยู่ผู้เดียวนั่นแหละเนาะ นั่นแหละ ถ้าผู้ใดเข้าใจหลักจิตเนี่ย นั่นแหละหลักธรรม หลักทั้งปวงที่อยู่หม่องนี้ เพราะว่าเฮาบ่มีเครื่องอยู่ คำว่าอยู่โดยธรรมก็อยู่อีกแบบหนึ่ง เพราะว่าเฮาบ่เป็นจิตเดียว จิตเดียว หรือเฮาบ่มีสมาธิ จิตมันบ่ตั้งมั่น บ่มั่นคง มันหวั่นไหว มันไหลไปกับสิ่งที่เข้ามากระทบ คำว่ากระทบคือตาเห็น ผู้ชายเห็นผู้ชาย โอ้ กวนตีนแท้บักนั้น นั่นกระทบเด้ จักบ่ล่ะ เจ้าของคิดเข้ามาเอาเองเด้ ถ้าเขาหล่อกว่าเจ้าของนี่บัดนี้ว่ากวนตีน เป็นตาซังเขาเนาะ ถ้าเขาขี้ร้ายก็ เอ้ย จักย่างทรงใด แม่งไปยังไปกวนอีกอยู่ จั่งซั้นเด้ แต่ผู้หญิงเด้ โอ้ อีห่านี่คืองามแท้ นั่นกระทบ เจ้าของได้ดึงมาเอง ที่จริงสิ่งเหล่านั้นมันอยู่แต่มันเด้ แต่ว่าเจ้าของเป็นผู้ดึงมาเอง ความคิดเจ้าของได้ดึงมาเอง แม่นบ่ล่ะ เขาก็ย่างไปแต่เขา คนก็ดีเนาะ เขาก็ย่างไปแต่เขา เอาผู้สาวสามสี่คนกับผู้ชายนี่ มันสิเลือกเอาได้บัดนี้ อีนั่นงาม อีนี่กูเอา ผู้นั้นกูเอา ผู้นี้เอิ้น นั่นแหล้ว เร็วๆ แนวมื้อนี้ แต่ผู้ชายสี่ห้าคนย่างมา ก็วิจารณ์เขาได้บัดนี้ อันที่ว่าเขาดีกว่าหล่อกว่านี่บ่มี มีแต่กวนตีน ถ้าเขาดีกว่าหล่อกว่าเนาะ ถ้าขี้ร้ายแน่นะ อยากไปเยาะเย้ย แบบนั้นเด้ นั่นแหละ เพราะว่าเฮาบ่มีจุดยืนเป็นของตัวเอง เฮาบ่เป็นตัวของตัวเอง เฮาบ่มีเครื่องอยู่ของตัวเอง ความคิดเลยไปปรุงแต่งกับสิ่งที่เข้ามากระทบในรูป หมายถึงบุคคลนั่นเอง บุคคลทั้งหญิงทั้งชายก็คิดไปอีกแบบหนึ่งนะ ในรูปล่ะ มันก็มีรสกลิ่นเสียงเติมกันเองนั่นแหละ ถ้าได้รูปแล้วนะ ถ้าเฮาปรุงแต่งรูปแล้ว รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึกก็ย่อมเกิดตามไป เพราะว่าเฮาบ่ทันมัน บ่ทันหยัง บ่ทันความคิดเจ้าของเอง บุคคลแล้วก็สัตว์บัดนี้ นี่ เรื่องสัตว์ก็เหมือนกัน หมา แมว นก ไก่ ปลา สารพัด ช้าง ม้า งัว ควาย สารพัดแต่สิคิดไปเด้เนาะ นั่นแหล้ว เคยทันความคิดเห็นเจ้าของบ่ ไผก็ดี แม่นบ่ล่ะ แต่ว่าเฮาบ่มีเครื่องอยู่ เฮาบ่มีเครื่องยั้ง เฮาบ่มีหม่องตั้ง เฮาอยู่กับสิ่งที่อยากได้ อยากได้ผู้หญิงแบบนี้ ผู้หญิงก็อยากได้ผู้ชายแบบนี้ นี่ อยู่แต่กับผู้อื่น แล้วก็อยากได้บ้านแบบนี้ อยากได้รถแบบนี้ ถ้าคิดไปทางดี สุว่าอยู่นำครอบครัวยากจนหรือทุกข์ยาก บ่ทุกข์ยากก็ซ่าง แต่ว่าไปเห็นสิ่งที่มันดี คิดไปทางดี ปุญญาภิสังขาร โอ้ย ถ้ากูได้ให้พ่อแม่กูนั่งรถแอร์ดีๆ คือสิดีเนาะ นี่เอิ้นปุญญาภิสังขาร แต่ว่านี่ อยากได้เสื้อผ้าดีๆ นิ่มๆ แบบนั้นแบบนี้ หรืออยากสร้างบ้านให้พ่อให้แม่แบบเลิศหรู มีห้องแอร์ดีๆ นั่นนี่ นี่ปุญญาภิสังขาร เห็นบ่นี่ นั่นแหละ ตามันเห็นบ้าน นั่นแหละ จั่งว่าการเห็นบุคคล สัตว์ สิ่งของ เห็นสัตว์จั่งซี้ ผู้บ่มัก เฮ้ย จะมาเลี้ยงเฮ็ดหยัง ซ้ำๆ เนาะ ผู้บ่มักเลี้ยงหมาเลี้ยงแมว แต่ว่าก็อยากเลี้ยงแนวอื่นคือกันนี่ เอาแล้ว บุคคล สัตว์ สิ่งของเด้ ก็เหมือนกับอยากได้บ้านเด้ โอ้ย กูอยากมีเครื่องบินเด้ กูสิพาอีพ่ออีแม่กูนี่ คิดดี เข้าใจว่านี่ เอิ้นว่าปุญญาภิสังขาร ความคิดนี่ปรุงแต่งไปเกิดคือเก่า นั่นแหละ มีเครื่องบินเด้ กูสิพาเพิ่นขี่ไปเบิ่งรอบโลก พาพ่อพาแม่กูไปเที่ยวทะเล พาไปกินอันนั้น พาไปกินอันนี้เนาะ นี่เรียกปุญญาภิสังขาร ถ้ามีปุญญาภิสังขาร ความคิดปรุงแต่งเป็นทางดี มันก็มีอปุญญาภิสังขารเติมกันไปในหั่นแหละ ในระหว่าง นั่นว่าล่ะ จั่งซั้นตั๊ว บัดนี้อปุญญาภิสังขาร ขนาดเขารวยกว่าจั่งซั้น เขานี่อิจฉาเขาเด้บัดนี้ เฮ้ย ขายยาบ้ามาดักเด้ เนาะ บ่ได้ว่าเขาสิดีเด้ มันไปหาตั๋วหลอกต้มคนมาทางใดอีกไปเด้บัดนี้ นั่นอปุญญาภิสังขาร นั่นแหละ ถ้ามีสิ่งหนึ่งก็มีสิ่งหนึ่งตั๊ว จั่งซั้น เพราะว่ามันยึด เพราะสิ่งนี้มี สิ่งนี้จึงมี ถ้ามันมีความยึดติด ติดในดีก็เลวก็บ่หาแต่ติด มันก็มานำกัน แม่นบ่ ความคิดดีกับความคิดบ่ดี แล้วเฮ็ดจั่งใดเฮาสิบ่มีความคิด เฮ็ดจั่งใดเฮาสิเป็นกลางได้ ว่าฝึกเอา ถือว่าอยู่นี่เฮาเน้นความจริงที่เจ้าของเฮ็ดได้เด้ บ่แม่นเน้นฟังแล้วไปเว้าให้หมู่ฟังซื่อเด้เนาะ ผู้ใดมาจากถึงหลวงพ่อก็ต้องฝึกให้มันเป็น ทรงฌานเจริญฌาน เฮ็ดนิ่มนุ่มนุ่มนวลกลางหน้าผากเด้อ นี่แหละ อันเน้นอยู่นี่แหละ เริ่มต้นแรกมันก็ต้องเอาหม่องนี้ซะก่อน มันจั่งสิเห็น อันนี้คือวิธี เป็นอีกหนึ่งวิธี บ่แม่นว่าจะต้องวิธีนี้เท่านั้น อย่างอื่นผิด บ่แม่นเด้ แต่ว่าเป็นอีกหนึ่งวิธี เฮาสิเดินทางไปสู่สำนักใด ครูบาอาจารย์ใดก็ซ่าง ให้มันรู้แจ้งในวิชาความรู้ที่เขาเจ้าถ่ายทอดให้โลด แม่นบ่ล่ะ ถิ่มเรื่องของเฮาซะก่อน บ่แม่นว่าเอาไปขัดไปง้างกันอยู่พอส่ำนั้น ขัดง้างก็คือง้างเจ้าของนั่นแหละ ให้มันรู้แจ้งทุกแขนงวิชาโลดเป็นหยัง วิชาแปดเลย มันรู้แจ้งโลดเป็นหยัง วิชาเก้านั่นเนาะ ตัว นั่นแหล้ว เขาเจ้าสอนหยัง เหมือนเริ่มต้นใหม่ เข้าใจบ่ล่ะ ให้เหมือนกับว่าเฮาเริ่มต้นใหม่ บ่รู้จักหยัง เรียกว่าถิ่มสัญญา ทิ้งสัญญาเก่าๆ เดิมๆ คืออย่าเอาไปคิดนึกปรุงแต่งและเปรียบเทียบ นั่นคือมันอยู่ในอดีตและอนาคต มันบ่อยู่ในปัจจุบันที่วิธีเขาเจ้าสอน เฮาไปทางใดเฮาเอาจนได้เด้ ถิ่มของเก่ากู สิบ่เทียบ ฟังแล้วก็เฮ็ดตาม เนี่ยก็รู้แจ้งวิธีมันล่ะ จบไป แล้วเฮ็ดไป เพิ่นเขาเจ้าแนะวิธีนี้ รู้แจ้งวิธี เข้าถึงตรงนั้น ถิ่มไป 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 นั่นแหละ บ่ไปเปรียบเทียบ บ่ไปขัดง้างเด้ ตอนที่เว้าเรื่องวิธีทั้งเบิดนะ กรรมฐาน 40 อย่าง นี่เป็นแค่ส่ำนี้ที่เอามาสอนกัน มันก็บ่แฮงดอกเด้เนาะ 40 อย่างก็โลดแหม นี่เฮาเอาอย่างเดียวดอก เฮาเอาลมหายใจนี่แหละบัดนี้ จริงๆ สอนได้เบิดนี่แหละ 40 อย่างเนาะ ก็เอาอย่างเดียว มันก็ไปรวมใน 40 อย่างเบิดคือเก่านั่นแหละ สำหรับผู้สิมีหูทิพย์ตาทิพย์ มันก็มีมาในวิธีเดียวนี่แหละ จะต้องอาศัยวิธีนี้ เอา สิสอนแบบใดก็ซ่าง เกาะลมคือเก่า บ่ว่าสิเพ่งกสิณ เอา กสิณน้ำ เขาเจ้าเอาน้ำใส่บาตรเต็มเพียงน้ำไว้ โดยหลักสูตรมันว่าไปอยู่ในป่าอยู่ผู้เดียว อย่าไปพบผู้คน จะมีปลิโพธ จะมีความกังวล ได้บ่ล่ะ กังวลในญาติมา กังวลในนั่น กังวลในนี่ หนีอยู่ผู้เดียว เฮ็ดตั่งนั่งขึ้นคืบหนึ่ง นั่งเบิ่ง ก็ว่าไป หายใจเข้า อาโป หายใจออกกสิณัง แน่ จับลมอยู่คือเก่าอยู่ แล้วก็เอาตาไปจับภาพนั้น จำภาพนั้นให้ได้ กสิณดินก็เหมือนกัน แต่งดินขึ้นส่ำฝาบาทนี่ล่ะ 1 คืบ 1 คืบแบบนี้ ให้วงกว้างของมัน 1 คืบ 2 นิ้ว ตะกี้มัน 2 นิ้ว คือเอาสองข้อมือ สองข้อมือ เฮามาเทียบซุมื้อเด้อ สองข้อมือ 1 คืบ 2 นิ้ว แต่งวงกสิณขึ้น ตั้งองค์กสิณขึ้น เอาดินสีอรุณ ดินขัวอีปูนั่นแหละ แดงก็บ่แม่นแดง จักว่าล่ะ ก็บ่แม่นแดงจึ่งขึ่งเด้ จักว่านี่คล้ายๆ กับมื้อนี้แหละ คล้ายๆ กับสีพื้นเฮาเดิน นั่นแหละ แต่ง แล้วก็ไปหายใจเข้า ปฐวี หายใจออก กสิณัง แน่ จนกว่าสิจำภาพนั้นได้ เป็นอุคคหนิมิต เมื่ออุคคหนิมิตแล้ว ทรงอารมณ์อันเป็นอุคคหนิมิตไว้ นึกเมื่อไหร่ได้เมื่อนั้น แล้วก็แช่เอาไว้อย่างนั้น จนกว่าว่าภาพนั้นสิเกิดกลายเป็นปฏิภาคนิมิต แปลงไปในทางเลื่อมประกายผึก อยากรู้อะไร อยากเห็นอะไร อยากแสดงฤทธิ์อันใดได้ก็เฮ็ดไปได้เด้บัดนี้ ก็ว่าไปเด้บัดนี้ เอาลมหายใจโลดนาเนาะ เฮ็ดจั่งใดมันก็เกาะลมทุกเรื่องอยู่แหม แม่นบ่ซั่น ทุกอย่างเกาะลมเบิดเด้ เกี่ยวกับลมทั้งนั้นเลย บัดนี้เรื่องกสิณ พอเข้าใจกับเกี่ยวเรื่องกสิณ 10 อย่างพุ้นเนาะ นั่นแหล้ว กสิณก็สิให้บอกทุกอัน ก็ไปศึกษาเอาเองเนาะ แม่นบ่ล่ะ นี่ส่ำนี้มันก็ถึงเบิดแล้วล่ะ นี่ พอเข้าใจแล้ว เรื่องคำว่าอสุภะเด้บัดนี้ เวลาเพ่งพิจารณาให้จำภาพกระดูก สมมุติว่าจะเอาเรื่องอัฐิ หายใจเข้า อัฐิกัง หายใจออกเนี่ย ก็สิว่าเฮ็ดหยังซั่นเนาะ เกิดเหมือนกัน ใช้จินตนาการจำเอาคือเก่าอยู่ นึกจินตนาการเข้าไป ในสิเอาส่วนใดส่วนหนึ่ง ในกระดูก ในตับ ในปอด หยังก็แล้วแต่ เหมือนกัน ก็เลยย่นเข้ามาเอาแต่ลมหายใจซะ ถ้าผู้มันสิมีฤทธิ์มีเดช มันก็มีคือเก่านั่นล่ะ ถ้าผู้บ่มีก็บ่มีดอก แต่สิเทียบก็คือจั่งพระอานนท์เพิ่นก็บ่ได้มีฤทธิ์มีเดชหยังเด้เนาะ เพิ่นก็บ่ได้มีฤทธิ์มีเดชหยัง แต่ว่าพระพุทธเจ้ามักใส่เพิ่นคือหยังนี่นะ ก็อานนท์ไปเอิ้นผู้นั้นมาก็แล่นโลด แม่นบ่ล่ะ อันใดก็เอิ้นพระอานนท์เนี่ยนะ เพิ่นบ่ได้เหาะไปเด้ ย่างไปมั่ง แล่นไปมั่ง เดี๋ยวนี้ในหั่นแหละ ก็ทันเวลา แต่ว่าบัดเพิ่นบรรลุแล้ว เพิ่นคือมีซั่น บัดเพิ่นบรรลุแล้ว ปึ๊บพุ้น เฮ็ดกายหลุบเข้าไปในดินพุ้น ไปโผล่อยู่ในอาสนะที่ปูไว้ เพื่อสิยืนยันว่าสำเร็จนะ นั่นแหละ จั่งซั่นแหละ จั่งว่าเถอะ แต่ที่จริง ถ้าสิเว้าเรื่องประหลาด เรื่องอัศจรรย์ ก็อยู่ในอานาปานสติเบิดเด้ล่ะบัด รวมอยู่ในนี่เลยบัดนี้ ผู้มันมีมันยังมีดอก มันก็บอกบ่ได้ว่าไผสิมีหรือบ่มี ไผสิเป็นหรือบ่เป็น ฝึกเอาเอง ฮู้เอาเอง เป็นเอาเอง สิฤทธิ์สิเดชหยังก็ซ่างดอก ตายเบิดแล้วล่ะ ไผก็เลยเนาะ นี่แหม หม่องมันเสมอกันอยู่ ตายแหม พระพุทธเจ้าเฮาก็เป็นที่หนึ่งตั๊วเนาะ เนี่ย ตายแล้วเด้ล่ะ ผู้ที่สองว่าเลิศโดยฤทธิ์ พระโมคคัลลาตายแล้ว เขาฆ่าพร้อม นะ จั่งซั่นแล้ว แล้วจั่งว่า สิ่งที่มีเสมอกันคืออาสวะ พวกเฮาละอารมณ์ตัวเดียวนั่นแหละ ฝึกหัดทั้งเบิดนี่ก็เพื่อว่าสิน้อมเข้ามาว่าเฮายังมีอารมณ์อยู่บ่ อารมณ์ความรู้สึกที่ยังพอใจและไม่พอใจ คำว่าอาสวักขยะ หรือว่าความรู้สึกที่ยังข้องอยู่ ข้องอยู่กับความพอใจ หรือข้องอยู่กับความบ่พอใจนั่นแหละ ต้องอาศัยการกระทบ แรงกระทบจากผู้อื่น ตอนเฮาอยู่ธรรมดา ธรรมดาในป่าในเขา มันเหมือนนิพพานนั่นแหละ ว่างจากการเห็น บ่คิด อย่างว่านี่ เห็นต้นไม้ภูเขาหยังก็ตาม ลมมากระทบ ลมร้อน ลมหนาว มันก็บ่คิดปรุงแต่งเด้ มันเดินว่างจากการเห็น ว่าง ว่างนี่คือบ่คิด บ่แม่นว่าบ่มีหยัง ว่างจากการเห็นบุคคลสัตว์สิ่งของ แม้กระทั่งพวกเทพเทวดาทั้งหลาย ว่าง ว่างจากการได้ยินอีก เสียงหยังต่างๆ สารพัดนี่ เฮาไปฝึก เสียงผี เสียงหยังก็แล้วแต่ มันเลยแค่ได้ยิน แค่เห็น ว่างจากกลิ่น ว่างจากเสียง ว่างจากรูป ว่างจากรส ว่างจากกลิ่น ว่างจากเสียง ว่าง บาดนี้ ถ้าอยู่จั่งซั้นมันก็เป็นนิพพานแล้วเด้ล่ะ มันดับเย็นแล้ว จักบ่ นิพพานมันมีอยู่ 20 ซื่อพุ้นเด้อ อย่ามาเถียงกูเด้ว่าแปลว่าอย่างนั้น แปลว่าอย่างนี้เนาะ มึงไปอยู่ในป่าแต่ก่อน ผู้ใดอีใดบักใดเถียงก็เลยเนาะ จั่งซั้นแล้ว บางคนว่าไม่จำเป็นต้องไปป่าเขาเลย โอ้ย อีห่ามึง บักห่าพร้อมนะ ต้องดักไว้ทั้งสอง จั่งซั้นแหละ ว่างจากรูป จากรส จากกลิ่น จากเสียง แต่ว่าตอนนั้นมันอยู่ผู้เดียว จักว่า มันอยู่ผู้เดียว มันเบิ่ง มันสบาย อันนี้แค่ว่าสบาย มันบ่มีหยังกระทบกระทั่งได้เด้ จักว่าล่ะ แต่ว่ามาอยู่ในฝูงคนหลายๆ ซะก่อนเด้อบาดนี้ นั่นแหละ ความงามก็ยังมีอยู่เด้ สัญญามันก็ว่างามอยู่เด้ เห็นบ่ล่ะ บัดนี้ยิ่งมีเสียงหวานเข้ามาอีก มันคักแล้วบาดนี้เนาะ มันสิว่าง เฮาอยู่ซื่อๆ เฉยๆ ในป่าในถ้ำในเขา กับตอนเฮามาอยู่กับคน มันสิเฉยได้บ่ นี่แหละจั่งว่า ให้เอาความรู้สึกพอใจกับบ่พอใจ อารมณ์ที่ยังข้องอยู่ ข้องอยู่กับบุคคล สัตว์ สิ่งของ รูป รส กลิ่น เสียง กระทบทางกาย รู้สึกทางกาย มันสิว่างจริงบ่ บาดนี้ นั่นแหละจั่งว่า คำสรรเสริญและนินทา อันนั้นแหละ เป็นเครื่องทดสอบเฮาเองเด้ แต่ว่าคนส่วนมากมันมักย้อง ถ้าเขาย้องว่าดี มันดีใจเด้ นั่นแหละ ต่อไปมึงต้องเสียใจ อย่างว่าล่ะ ติดสิ่งหนึ่ง เมื่อสิ่งนี้มี สิ่งนี้จึงมีเด้ เมื่อมีความยินดีพอใจ มักย้อง ความไม่พอใจก็ต้องเกิดขึ้นเมื่อภายหลังเหมือนกัน จั่งซั้นเถอะ เพราะสิ่งนี้มันมีหยัง มีความเข้าไปยึดมั่นถือมั่นในตัวนี้ นั่นแหละ ถ้าเมื่อสิ่งนี้ไม่มี สิ่งนี้ก็ต้องบ่มีคือกัน มันก็ดับหมดตัว มัสมิงสติ อิหยัง อิทังนิรุชฌติ จักว่าล่ะ จักสิเว้าไปหยังบาลี เพราะฉะนั้นแหละ เนาะ เว้าภาษาเฮานี่ ส่ำนี้ก็ยังว่าบ่เข้าใจแล้ว นี่ก็บ่เข้าใจก็เป็นตาไปผูกคอตายเลยเด้เนาะ เฮาเว้าปานนี้ล่ะ มันทำตัว ก็เลยว่า ทั้งเบิดที่เฮาอยากฮู้ว่าพระอรหันต์เป็นแนวใด ก็เอาตัวเองเนี่ยเป็นเครื่องวัดตัวเอง จะว่า มันสิบ่มีอารมณ์ข้องเกี่ยวใดๆ ทั้งสิ้นเลย ไผสิเว้าด่ามาก็ตาม ไผสิย้องมาก็ตาม สิเอามีของสวยงามและขี้เหร่มาก็ตาม มันสิบ่มี มันสิบ่มีความคิดนึกปรุงแต่งเลย อารมณ์มันเกิดบ่ได้เด้ อันแล้ว เกิดบ่ได้ มันจะเอาทองคำมาหล่อเท่าใดมันก็ซื่อๆ อยู่เด้ จั่งว่าล่ะ ทองคำ เงิน แก้ผ้ามาโลด เนาะ ตาสิน ข่อยนี่อาจฟาดแม่งโลดเด้ ข่อยบ่ได้สนใจเด้หม่องหั้น นั่นแหละ แต่ผู้เพิ่นเบิดไปแล้วเนี่ย เพิ่นบ่ได้สนใจเด้ เพิ่นบ่ปรุงแต่งเด้ เมื่อหมดความคิดนึกปรุงแต่งแล้ว อารมณ์มันเกิดบ่ได้ มันก็มีความเกาะ ความข้อง ความเกี่ยวนั่นตั๊ว หมดอารมณ์ความยินดีพอใจนั่นตั๊ว นั่นแหละ อาสวักขยญาณ เพราะว่ามันรู้มันทันแล้ว ทันหยัง ทันความคิด ที่มันทันหยัง ถ้ามันทันความคิดแล้ว บ่มีความนึกความปรุงความแต่ง มันเห็นโทษแห่งการคิด มันเห็นโทษของรูปรสกลิ่นเสียง มันเห็นโทษของกามารมณ์ มันเห็นโทษทุกสิ่งทุกอย่างแล้ว มันก็บ่คิดบ่นึกต่อไป มันก็ฝึกควบคุมตัวเองได้แล้ว นั่นล่ะ มันก็อารมณ์เกิดบ่ได้ นั่นแหละ พระอรหันต์ก็แปลว่าบ่มีอารมณ์ความรู้สึก มีความพอใจและบ่พอใจ มันเบิด มันดับ ก็เลยดับเย็น ก็แม่น มันถึงธรรมธาตุก็ว่า มันถึงความว่างก็ว่า สุญญตาก็ว่า สุญญตาวิโมกข์ก็ว่า จิตไม่เกาะกับสิ่งใดอีกแล้ว สุญญตาวิโมกข์ มันอยู่โดยลำพังของมัน แม้แต่จิตก็ไม่ใช่จิต เจ้าบ่นี่ ขนาดนั้นเด้ ที่เว้าจิตๆ เจิดๆ หยังสมมุติมาเว้า ถ้าเว้าสมมุติมาเว้า สิเอาหยังเว้า สึงหลึงอยู่บ่ ให้สิเข้าใจเนาะ รู้จักบ่ สึงหลึงอยู่ สึงหลึง นั่นแหละ พวกคนนั้น ภาคกลางบ่เข้าใจเด้อคำว่าสึงหลึง อะไรวะสึงหลึง ว่าเด้ คือเขามาถาม ไอ้เตบเชฟนี่แปลว่ายังไง มาแต่เมืองนอกพุ้นเด้ จากเยอรมัน เพิ่นจดไว้อย่างดี ไอ้เตเชะนี่แปลว่ายังไง เอาเดี๋ยวอีกคำหนึ่งเพิ่นว่าได้อันเตบเชฟ กับเอดเฮดนะ แต่อยากหัวคือหยังก็ พวกเฮามันได้เปรียบเด้ เว้ามาโลด ภาษากลางคือเว้าแบบใด ภาษาใต้ ภาษาเหนือ เว้ามา กูรู้จักเบิดเนาะ บ่จักแต่ฝรั่งนั่นล่ะ จักแต่ตุ๊บๆ นั่นแหละ ซั่นแล้ว ไม่ เวลาเอามือใส่ไฟมันก็ฮ้อนคือกันตั๊ว มันบ่ฮู้ภาษาก็เลยเนาะ แม่นบ่ล่ะ ตั้งแต่หมามันก็บ่กล้าเอาขาจุ่มไฟเด้ล่ะ เนาะ มันตั๊ว ภาษาหยัง ฮู้กันภาษาสัตว์ตั๊วเฮา ลากมันใส่ไฟเบิ่งแหม ถ้ามันบ่บืนหนีคือกัน แม่นบ่ล่ะ ซั่นแหละ กุมมันเอาขาใส่ไฟเบิ่งแหม มันก็ฮ้อนคือกันตั๊ว นั่นล่ะ ฮอตแปลว่าร้อน เพิ่นว่า เห็นบ่ ถ้าฮอตเวฟเนี่ยแปลว่าหยัง ตาสิน จักแต่มอเตอร์ไซค์แหล้วเนาะ เวฟแปลว่าคลื่น คลื่นร้อน ฮอตเวฟ ก็ได้ส่ำนี้ล่ะว่า นอกนั้นก็ โอ้ย อันนี้นะ ตุ๊บๆ เป็นหรือยังนะ มีแต่ว่าจั่งซั่นแหล้ว นั่นแหละ ฝึกทั้งเบิด เฮาต้องยอมรับความจริงเด้ ความจริงที่เกิดแล้วนี่ ต้องเจ็บไข้ได้ป่วยบ่ ความจริงคือทุกคนต้องพลัดพรากจากทั้งบุคคลที่รักและที่ไม่รักที่ไม่รู้ก็เหมือนกัน เฮาต้องยอมรับความจริงว่าเฮาต้องตาย แล้วเฮาต้องยอมรับความจริงว่าตัวเองยังบ่ทันพ้นนำ แล้วเฮาก็ต้องฝึกฝนตนเอง ก็ต้องยอมรับตั๊ว เฮาก็ต้องยอมรับว่าเฮาก็ยึดกับสิ่งใด เกาะเกี่ยวกับไผ บุคคลผู้ใด สิ่งใด เฮาก็ต้องมองให้มันเห็นโทษในสิ่งตัวเองเข้าไปเกาะไปเกี่ยวอยู่ ไปข้องอยู่ บ่ซั่นก็เอา ถ้ากูยังบ่ตัดได้ กูก็ไปเกิดนำเขาได้ดีตั๊ว เดี๋ยวถ้ามันเข้าถึงความจริงแล้วมันก็ ถ้าบ่ทันได้ถึงก็คิดเอาก็ได้อยู่เด้ล่ะ โยนิโสมนสิการ การพิจารณา นึกตรึกตรองใคร่ครวญอยู่ในใจ เวลาเฮาคิดถึงบุคคลที่เฮาฮัก เอาแหม แม่นบ่ล่ะบาดนี้ เกิดอารมณ์บ่ล่ะ บ่แม่นแต่เรื่องของกามเด้ บ่แม่นแต่เรื่องเซิงกันเด้ จักบ่ล่ะ คนที่เฮาฮักลูกก็ได้ โอ้ย มันสิอยู่จั่งใดน้อ มีอยู่มีกินบ่น้อ นั่น เห็นบ่ล่ะ อารมณ์กังวล บ่ซั่น ซั่นตั๊ว บ่หาแต่คนบัดนี้ หมาก็ได้ คิดฮอดหมา เวลาหาคนกินข้าวอยู่ เลยเห็นอันหัวปลาเขาว่าซั่น กอในอันนั้น มันคิดฮอดหมา นั่นแหละ กังวลบ่ล่ะ นี่ต้องยอมรับความจริงว่าตัวเองยังข้องอยู่จั่งซี้ก็ นั่นแหล้ว ผู้ใดเลี้ยงแมวคิดฮอดแมว เลี้ยงนกคิดฮอดนก บ่ได้ว่าตั้งแต่อันที่ยังข้องอยู่กับไผก็ซ่าง บาดนี้มันข้องหลายคักโพดคนนั่นน่ะ ข้องอยู่ 1,500 อย่างพุ้น กิเลส 1,500 นับเอาตั๊ว มีหยังแหน่ก็นับเอาตั๊ว เจ้ามีรถจักคัน เจ้ามีนา เจ้าปลูกหยังอยู่ ปลูกอ้อย ปลูกมัน ปลูกยางบ่ เจ้าเลี้ยงงัว เจ้าเลี้ยงปลาบ่ เลี้ยงเป็ด เลี้ยงไก่ ไล่ไปตั๊วหนึ่ง มันถึง 1,500 มันก็ไล่บ่ครบเด้ ขนาดมันนับจำนวนได้อยู่ก็ดี 1,508 ที่เป็นอดีต 36 อย่าง อนาคตก็ 36 ปัจจุบันก็ 36 ล้วนแล้วแต่ออกไปหาอดีตอนาคต ตั้งแต่บ่รู้ในปัจจุบัน อยากว่าล่ะ 36 3 เป็น 108 แหม ไล่สูตรคูณบัก 36 เบิ่งในเป็นหยังเดี๋ยวนี้ 36 1 เป็น 36 ในเป็นหยังเนาะ ได้ว่าตัดสินเจ้า สูตรคูณบัก 36 คุณได้ข่อย เนาะ 36 2 เป็นเท่าใดครับ เอาเร็วๆ โอ้ ได้อยู่ตัวนี้ 36 3 เป็น 108 เนาะ ได้พอดีแล้ว สิถามต่อไปอีกบ่ได้ จั่งซั่นตั๊ว กิเลส 1,500 ตัณหา 108 ล้วนเกิดขึ้นจากจิตดวงเดียว อยากว่าล่ะ คือว่าคุมมันตัวจิตดวงเดียว นั่นแหล้ว หากเฮารักษาแต่ตัวความคิดเฮาได้ ให้มาอยู่ในลมหายใจ ให้มาอยู่ในอุณาโลมนี่ ในความรู้สึกในกายนี่ นั่นแหละ บ่หาแต่เว้าถึงก็ได้ดอก เรื่องศีล เรื่องสมาธิ เรื่องปัญญา ก็มันอยู่ตรงนี้ได้แล้ว เข้าใจบ่ล่ะ นั่นแหละ เฮาจึงรักษาแต่ใจตัวเดียวนี่ เฮารักษาตัวเดียวนี่ เฮาบ่รักษาศีลกับไผเด้ เนาะ อยู่กับมันนี่ นั่นแหละ ทานก็อยู่นี่ ทานก็อยู่ในลมหายใจกับความรู้สึกในกายนี่ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน ลงใส อุเบกขา แม่นบ่ นะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ลงตรงไหน อุเบกขา อยู่ในลมหายใจได้ มันก็อุเบกขากับเบิดทุกอันตั๊ว วางจิตเป็นกลาง บ่ข้องเกี่ยวกับสิ่งใดอีก แน่ มันก็อยู่นี่หนึ่ง นี่บารมี 10 ก็อยู่นี่ ศีลมันก็อยู่นี่นั่นตั๊วบัดนี้ แม่นบ่ล่ะ จิต ความคิดของเฮามันไปข้องไปเกี่ยว บ่ไปติดไปตั้งอยู่กับไผ จักบ่ล่ะนี่ มันบ่คิดถึงบ้าน มันบ่คิดถึงสัตว์เลี้ยง มันบ่คิดถึงใดๆทั้งสิ้น บ่คิดถึงผัว บ่คิดถึงเมีย บ่คิดถึงลูกหลานเหลนหล่อน มันบ่คิดถึงไผแหม มันบ่ไปตั้งอยู่กับไผ บ่ไปวางกับไผแหม เนี่ย มันก็อยู่ในเฉพาะของมันเป็นกลาง วางเฉยเป็นคำเว้า แต่ถ้าผู้ใดได้เข้ามาอยู่หม่องนี้ มันบ่หาแต่เว้า มันก็เว้าบ่ถืก แต่ว่าเอาต้องอาศัยคำบอกซื่อๆเด้ แล้วบอกผู้ใดตายในลมหายใจได้ เป็นกลางวางเฉยได้ อย่างต่ำก็อนาคามีแล้ววะ นะ อย่างต่ำก็คือไม่กลับมาเกิดในโลกมนุษย์นี้อีก จักว่าล่ะ ความคิดเฮามันบ่ไปหา บ่ไปหาสัญญาเก่าๆ บ่ไปหาสัญญาเดิมๆ เรื่องเก่าๆ แม่นบุคคลที่ตายไปแล้ว เฮามันก็บ่ลืมเป็นเด้ ที่เฮารู้จักเขาเจ้า แม่นบ่ล่ะ ปู่ย่าตายาย พ่อแม่ผู้ตายไปแล้ว มันก็เจือจำภาพหน้าได้คือเก่าเด้ล่ะ แล้วก็เรื่องราวต่างๆ ที่เคยสัมผัสนำกันมา แม่นบ่ มันก็บ่ไปคิดถึง บุคคลหมู่พวก เพื่อนฝูงญาติสนิทมิตรสหาย บุตรภรรยาสามี หรือทรัพย์สมบัติสิ่งใดๆ ความคิดเฮามันบ่ไปแหม สัญญานี่มันก็ละบ่ได้ดอก บ่แม่นมันดับ บ่แม่นว่ามันหาย เพียงแต่ว่ามันบ่คิดถึง มันก็เป็นสัญญาเวทยิตนิโรธ ถ้ามันบ่คิดถึงแล้วเวทนาพอใจและบ่พอใจในความข้องความเกี่ยวมันเกิดบ่ได้ มันก็นิโรธ ก็ดับกันตั๊ว แล้วคำว่าสัญญาเวทยิตนิโรธก็คือแบบนี้ อยากดับสัญญาเฮ็ดจั่งใดก็อยู่ในลมหายใจกับอุณาโลมให้มันได้เถอะ มิตรก็ไม่มี ศัตรูก็ไม่มี จักว่าล่ะ บ่มีหยัง คนที่รักก็ไม่มี คนที่เกลียดก็ไม่มีเด้ มันบ่ได้เกี่ยวข้องกับหยังเด้บัดนี้ นั่นแหละ เฮ็ดฝึกไปเรื่อยๆ มันเข้าใจ มันเห็นดอก แนวหมู่นี้ มันต้องเห็น บ่แม่นตาเห็น บ่แม่นหูเห็น จักว่าล่ะ มันเห็นในตัวเองนี่แหละ เห็นอิหยัง เห็นความว่าง ทำให้บ่อย ทำให้มาก ก็เกิดความเคยชินเอง คำว่าสัญญา เรื่องราวเก่าๆ กับคนเก่าๆ เรื่องเก่าๆ ที่ผ่านมาแล้วของเมื่อวานนี้ หรือ 10 ปี 20 ปีที่ผ่านมาแล้วก็ตาม มันบ่มีผู้ใดแบบว่าลบมันได้เด้ มันก็เหมือนเดิม ภาพเหมือนเดิม เรื่องราวเก่าๆ จึงอยู่ในความทรงจำเดิมๆ ได้ เห็นบ่นี่ เอิ้นว่าสัญญา ถ้าไม่คิดเด้ เวทนาหมายถึงความรู้สึกที่ยังเข้าไปข้องอยู่ พอใจหรือไม่พอใจนี่ เห็นบ่นี่ เกิดขึ้นไม่ได้ นิโรธ นิโรธะดับละ เนี่ย นิโรธคามินีปฏิปทา นี่เป็นหนทางแห่งความดับทุกข์ ก็ดับสัญญา คือบ่เอาเรื่องเก่าๆ มาคิด มานึก มาปรุง มาแต่ง เวทนาหมายถึงความรู้สึกที่ยังข้องอยู่ในความพอใจหรือบ่พอใจ มันเกิดบ่ได้ บ่ต้องไปเว้าเรื่องสมาบัติ ถ้าสัญญาเวทิตนิโรธสมาบัติ พวกพระอรหันต์เขาเจ้าจั่งเข้าได้ ตำราเพิ่นเขียนไว้ว่าอนาคามีกับอันนั้นว่าซั่น ก็แล้วแต่ มันหายากอยู่ดอก จักสิเว้าไปหยัง เฮาก็บ่เคยเป็นห่ามึงนี่ หั่นตั่ว เว้าเถียงกันซื่อๆ คนได้เถียงกันเนาะ มีแต่รุ่นนั้นแหล้ว มันบ่เหลือว่าต้องบ่บวช ถ้ามันจริงเนาะ รุ่นนั้นล่ะต้องบวชเด้ รุ่นอรหันต์เนาะ ซั่นแล้ว ก็ให้เขาเถียงกันอีกละบาดนี้เนาะ คือว่าแล้วเฮาก็บ่รู้จัก เฮาก็บ่เคยเป็นเนาะ แล้วแต่สิแม่งเถียงเด้ เว้าเรื่องเก่าเด้ แต่ละมื้อเนาะ เว้าเรื่องเก่าอยู่ในหูดังเด้อ ไผก็ดี ทำความรู้สึกเย็นเข้าในหูดัง กับอุณาโลมเกิดเกี่ยวกันหนึ่ง ดึงเป็นเดียวกัน เป็นหยังคือให้มีความรู้สึกในกายพร้อม ละจุดหนึ่ง แต่นี่ออกจุดหนึ่ง เพิ่นเรียกว่าจิตหนึ่งก็ว่า จุดหนึ่งก็ว่า ฐานที่ตั้งแห่งจิตก็ว่า หรือสมาธิแปลว่าจิตตั้งมั่น ตั้งตรงไหน ตั้งตรงนี้ หน้าผากเฮานี่แหละ หน่วงๆ เมื่อสร้างฐานได้แล้ว จุดเริ่มต้นได้แล้ว แบบว่ามันสิเคลื่อนไป ก็อย่าหนีออกจากกาย อย่าหนีออกจากเวทนาในกาย จิตเป็นผู้คิดผู้นึก เป็นผู้ปรุงผู้แต่ง ทีนี้จิตก็เป็นผู้รู้ ผู้รู้กับจิต ก็รู้ในความรู้สึกตัวแค่นั้นเอง เฮ็ดอยู่แค่นี้ เฮ็ดเป็นเฒ่าตายเด้ ตายแล้วมันก็บ่มาเกิดซั่นตั่ว มันบ่ไปข้องกับไผแหม พวกมาเกิดเด้ กูห่วงนากูเด้ อย่าปันมัน อีนั่นกูซังมัน เนาะ มีที่ตั้ง ตั้งตรงหน้านั่นแหละ หมายถึงว่าที่คิดถึงนั่นเอง มันมีหม่องไปแล้ว มันวิวไป แต่ว่าบ่ได้ไปอยู่นาเด้ อารมณ์โกรธลงนรกทันที อารมณ์โลภไปเป็นเปรตทันที อารมณ์ที่หลง หลงใหลในทรัพย์สมบัติ เอาไปอ้างคนอวดคน เข้าใจว่านี่ เดรัจฉาน นั่นแหละ กำเนิดสี่อย่าง แต่ว่าคันธัพพะนี่ โดยความสมบูรณ์มูลพร้อม คนที่เกิดในคน จากมนุษย์สู่มนุษย์มาไหม มี เพราะว่าเคยกระทำกรรมร่วมกัน เรียกว่าสมรู้ร่วมคิดกันมาก่อน 1 เดือนกับ 15 วัน นี่ เกิด แขนสอง ขาสอง หัวหนึ่ง แล้วก็ซองหัวใจเกิดขึ้นพอดี มันสิสร้างซองหัวใจเกิดขึ้นใน 15 มื้อ พอดีกับการจุติจิต ก็โดยความ บ่มีคำว่าบังเอิญดอก เพราะว่ากรรมมันให้ผลตรงนั้น คือไปเกิดในท้องคน เลยเอิ้นว่าคันธัพพะ นี่คือเกิดมนุษย์ ถ้าเกิดในท้องสัตว์เด้ ก็ลดหย่อนผ่อนลงมา ผู้สิไปเกิดเป็นช้าง มันสิสร้าง เปสิกราปะ ตลอดทั้งมีซองหัวใจเหมือนกัน มันสิสมบูรณ์เท่าใด มันก็ไปจุติแบบนั้น เคลื่อนที่ตายแล้ว แล้วก็เคลื่อนไป ไปสู่จุติช้างมั่ง ม้ามั่ง วัวมั่ง ควายมั่ง หมามั่ง แล้วแต่ นี่คือการไปเกิดในคำว่าคันธัพพะ จักว่าล่ะบาดนี้ ปลาบางชนิดที่ออกลูกเป็นโตก็มี เห็นบ่ สัตว์ออกลูกเป็นโต ออกเป็นนี่แหละ เรียกว่าที่เกิดในครรภ์ มีกำเนิดหนึ่งเกิดในครรภ์ บัดนี้ที่เกิดโดยคำว่าในไข่เด้ เรียกว่าอัณฑชะ ในไข่ ไก่มันจักมื้อ มันไปฟักไข่อยู่นั่น จนกว่าว่าจะเกิดสร้างเนื้อเยื่อขึ้นมา ก็มีซองหัวใจเหมือนกัน แต่บ่ล่ะ นั่นแหละเป็นที่จุติ เป็นที่สถิตอยู่ เป็นการที่ปฏิสนธิ จิตเคลื่อนไปแล้วปฏิสนธิกับซองหัวใจนั่นก็เข้ากัน ก็เป็นสัตว์นั่น เรียกว่าเกิดในไข่ ไข่ปลาก็ตาม ปลาบางชนิดเป็นหมื่นเนาะ เป็นแสนเนาะ นั่นแหละ คนมันเกิดมาเป็นพ่อแม่ลูกมันเดียวกัน มันมาพอแฮงแล้วเด้ คนไผแต่ไผแต่ละคนก็ดี เกิดเป็นลูกปลามาเท่าใดซากเนาะ เอาแม่ แต่ว่าบ่แม่น นั่นแหล้ว เกิดเป็นลูกปลา พวกในไข่เด้นี่ ลูกปลา ลูกเป็ด ลูกไก่เนี่ย เอา อย่าว่าแต่เจ้าของสิเกิดดีเด้ ลูกหมาก็เป็นมาบ่แฮงเบิดแล้วเด้เนาะ จั่งซั้นแหล้ว มันน่าสลดใจบ่ล่ะ แล้วกำเนิดสี่ คัณฑพะ เกิดในครรภ์ มีคนแน่ ช้าง ม้า วัว ควาย หมา หมู แม่นบ่ อัณฑชะ เกิดในไข่ ไข่เป็ด ไข่ไก่ ไข่ขี้เกียม ไข่ขี้โกะ ไข่กิ้งก่ากะปอม พวกนี้แหละ ไข่งู ไข่กบ ไข่เขียด เขียดก็หลายเขียดอีกเด้เนาะ เขียดตะปาด บู๊ย มันออกมาเป็นฟอง เป็นฟองเนาะ นั่นแหล้ว จั่งซั้นนี่เรียกว่า อัณฑชะ โอปปาติกะ เกิดใหญ่ขึ้นเลย ส่ำนั้นเลย มีเทวดาและพวกสัตว์นรกหรือเปรต เข้าใจบ่นี่ นั่นแหล้ว ใหญ่ขึ้นเลยเด้พวกนี้ คืออุบัติขึ้นเลยแหม โอปาติ คืออุปตินั่นแหละ หรือโอปปาติกะ เกิดแล้วใหญ่เลยพวกนี้ จั่งซั้นแหล้ว ตกนรกก็ไหม้ในนรกส่ำนั้นเลย จั่งซั้น เปรตอุบัติขึ้นเลย เทวดาก็อุบัติขึ้นเลย จั่งซั้น เทวดาจัดอยู่ในหมู่พรหมนั่นคือระดับจิตอันเดียวกันนั่นแหละ ใหญ่ขึ้นเลยเด้ จั่งซั้นตั๊ว จั่งซั้น สังเสชชะนี่บ่ค่อยมีไผอธิบาย เกิดแบบใด ค่อยๆ เลื่อนกันไปกับพวกตะไคร่น้ำ เกิดอยู่ในขี้สีก รู้จักขี้สีกบ่ รู้จักกะซ่างเด้ พวกบ้านนอก พวกบ่จักหยังเนาะ คือบนเตียงบ่จักขี้สีกเด้ จั่งซั้นแหละ พวกบ้านนอก พวกไม่มีการศึกษา บ่จักฮอดขี้สีกเนาะ ตาสินรู้จักเด้ ขนาดพวกมีการศึกษา พวกเกิดเหลื่อมกัน มันสิค่อยซึมเหลื่อมไป จิตใจมันต่ำแฮงเลย บ่ธรรมดาเด้พวกนี้ เป็นคนที่มีแต่ความคิดที่ต่ำ ต้องการเอาเปรียบ ที่มันเลยอิหยังเข้าไปอีกล่ะ จักสิว่าไปจั่งใดพวกนี้ มันก็เหลื่อมกันไปแอบหลบอยู่น้ำจั่งซี้แหม มันสิต่ำๆ มันก็เลยไปหาต่ำๆ สัตว์เดรัจฉานที่วาสนาต่ำสุดเลยคือตัวนี้แหละ พวกนี้แหละ สังเสชชะเด้ ขี้ตักแท่ อยากว่าล่ะ บ่มีตา บ่มีหู นี่ แต่ว่ามีเนื้อหนังให้เจ็บให้ปวด แล้วก็ตัวแมงหัวค้อนที่เขาว่านั่นก็เอิ้นว่าสังเสชชะ แล้วก็พยาธิต่างๆ พยาธิมีถึง 12 ชนิดเด้ เข้าใจบ่ล่ะ แต่ว่าในหมอก็ซ่างแมงดอก ภาษาหมอมันเกิดทีหลังดอก อันพวกวิทยาศาสตร์นี่เนาะ มันสุดที่สุดของวิทยาศาสตร์ก็เจอพุทธศาสตร์ไปบ่เป็น จักบ่ จักว่าล่ะ หนทางของผู้รู้นี่ไปบ่เป็น ไปบ่เป็นอิหยัง เพราะบางอย่างมันบ่อาจสามารถอธิบายเชิงวิทยาศาสตร์ได้ เจอพุทธศาสตร์ จักว่านี่ โอ้ มันก็เป็นจริงอยู่ แต่ว่ากูอธิบายบ่ได้ คือเฮาเฮ็ดกระดาษออกจากผ้า คือเฮาเฮ็ดของออกจากผ้านี่ แม่นบ่ นั่นแหละพุทธศาสตร์ วิทยาศาสตร์ไปบ่เป็นนี่ กูอยากให้มึงมาเฮ็ดในวิทยาศาสตร์ มึงสิอธิบายว่าจั่งใด เนาะ แต่มึงต้องมาเฮ็ดเป็นซะก่อนเด้ บ่แม่นว่ามึงไปคำนวณเอาอย่างนั้นอย่างนี้ ถ้ามึงเป็นแล้วก็ให้มึงอธิบายบัดนี้ แม่นบ่ นั่นแหละ วิทยาศาสตร์ก็สิ้นสุดด้วยพุทธศาสตร์ คือมันจริงนะ ตอนนี้คือเฮาเฮ็ดนี่ อ่ะ มันออกจริงๆ เว้ย มันเป็นจริงๆ เว้ย แต่กูจะเอาตรงใดมาอธิบาย นั่นเลย มันเลยอยู่ให้พุทธศาสตร์ แม่นบ่ล่ะ จั่งซั้นก็มีแค่เครื่องเล่นส่ำนี้เด้บัดนี้ หรืออาการปีตินี่มันเกิดขึ้นจากหยัง ก็วิทยาศาสตร์มาอธิบาย โยก แม่นแล้ว ถ้าเบิ่งผู้อื่นเฮ็ดเนาะ มันก็คิดเอาเองว่ากูก็เฮ็ดได้นี่ กูก็เฮ็ดได้นี่ แต่ว่าถ้าตัวเองทำเป็นล่ะ เกิดจากหยัง ก็เลยต้องอาศัยพุทธศาสตร์ว่า อ๋อ ปีตินะ นี่ ผรณาปีติ ก็ว่าไป ขณิกาปีติก็ว่าไป แน่ อ้าว แล้วเกิดขึ้นจากอะไรที่ว่าผรณาปีติ แน่ บัดนี้ พุทธศาสตร์อยู่เบิด อยากว่าล่ะ ยิ่งสิลอยขึ้นทั้งคักบัดนี้ เฮ้ อาศัยแรงดึงดูดหม่องใด ว่าล่ะเนาะ จั่งซั้นเด้ เจอพุทธศาสตร์ก็จบเบิดเลย นั่นแหละ มันก็ต้องเข้าสู่ตัวนั้น ตัวใดตัวว่าง เนี่ย มันหาเหตุผลบ่ได้ อย่างว่าล่ะ จั่งซั้นเด้ เอามาให้มันสิหายไป แต่ว่าให้มาเฮ็ดมัน ให้มันเฮ็ดเอาเองเป็นซะก่อน แม่นบ่ล่ะ คือจั่งซั้นล่ะ อิหยัง ภูเขาอิหยัง อัลเบิร์ต ไอน์สไตน์ บาดจิตสุดท้าย เข้าสู่อรูปฌานได้เฉยเลย แต่ว่าเสียใจด้วย เพราะเจ้าบ่ปล่อยบ่วาง เมื่อเบิดอายุของนั่น ของอสงไขยนั่น เป็นอายุเป็นอสงไขยเด้พวกนี้ เบิดอายุตรงนั้นแล้วลงนรกอย่างเดียวบัดนี้ แม่มึง 100 อสงไขย จักมันสิได้ขึ้นมันเป็นคนอีกบ่ เข้าใจว่าล่ะ เพราะความคิดของเขา มีแต่สิทำลายกัน สร้างระเบิดนิวเคลียร์ปรมาณู ก็มันเอากฎอิทัปปัจจยตาได้ไปสร้างระเบิดนิวเคลียร์ เพราะสิ่งนี้มี สิ่งนี้จึงมี เมื่อมีปฏิกูลนี่ก็สัมผัส แล้วก็อากาศกับน้ำ กับน้ำกับดินก็ว่าไปเด้ซั่น แม่นบ่ซั่น มีฮอดอากาศอันเป็นอนิมูลอิสระอยู่ต่างหากเด้ ไปทำปฏิกิริยา จักว่าล่ะ โอ้ แม่งบัดนี้รู้จักฮอดอนิมูลอิสระ ธรรมดารู้จักแต่อันครีมอีมูน ถ้าไปตะกี้ ซุมื้อนี้บ่มีแล้ว มีแต่ออยออฟอุหลาด นั่นแหละ พวกโอปาติกะ คันธพะ เข้าใจแล้วเนาะ เกิดในครรภ์ อัณฑชะเกิดในไข่ บ่แม่นแต่ไข่หำอย่างเดียวเด้ จักบ่ล่ะ คนที่เข้าใจว่าตรงนี้เด้ อัณฑะนี่ แม่แปลว่าไข่ พวกสัตว์ทั้งหลายเกิดในไข่ โอปาติกะคืออุบัติขึ้นเลย ใหญ่เลย เป็นเทวดากับเป็นสัตว์นรก เป็นเปรตพวกนี้ แล้วก็สังเสชะนี่ เป็นสัตว์เดรัจฉานที่ต่ำที่สุด บ่มีหู บ่มีตา พวกนี้ เรื่องการดูดซึมใหญ่โต เพราะว่าใช้เนื้อหนังอันนี้แหละดูดซึมกิน แต่ว่าการกินก็มีหลายแบบอยู่ ไส้เดือนก็ทางปากอยู่ เข้าใจบ่ล่ะ จั่งซั้นแหล้ว เจ็บปวด พวกนี้ ต่ำบ่ล่ะบาด แล้วที่เฮาบ่รู้จัก สิบ่อาจสามารถดึงขึ้นมาได้ พยาธิหมู่นี้ เข้าใจบ่นี่ มันเกิดนำสังซั่น เลื่อมเข้าไปในลำไส้ หรือไปเทียมอยู่ในหั่นน่ะ ก็เกิดขึ้นมาเอง เพราะมันมีตัวจิตเข้าไปแล้ว ตัวจิตเข้าไปแล้ว นั่นกรรมตัวนี้บังคับให้เป็นเองดอก ครับ กุศลกรรมบังคับ นี่แหละเอิ้นว่ากำเนิดสี่อย่างของสัตว์โลก แต่ว่าเกิดเป็นหยังก็ซ่าง ได้ตายคือเก่าเด้บัดนี้เนาะ เกิดเป็นหยังก็ต้องตาย ถ้าบ่อยากตายก็อย่าเกิด เมื่อมีความเกิดก็ต้องมีความบ่เกิดได้คือกัน พุทธเจ้าก็บอกเราเด้อ หยุดคิดนึกปรุงแต่งในความอยากได้อยากเป็นใดๆทั้งสิ้น อสังขตธรรม แปลว่าไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง บ่หมดความปรารถนา อยู่เพียงกับลมหายใจกับอุณาโลมเจ้าของ อยู่ไปเถอะ มันเห็นดอก อันที่ลึกลับกว่านั้นน่ะ ผู้ใดเฮ็ดผู้นั้นรู้ ผู้ใดบ่เฮ็ดมันจะเอาหยังมารู้เนาะ มีแต่ประสาทพวกคิดเอา แม่นบ่ล่ะ มีส่วนในความเป็นบ้าพร้อม จักบ่ล่ะ ถ้าเจอพุทธศาสตร์มันจะไปทางใหม่ นั่นแหละ วิทยาศาสตร์สิ้นสุดด้วยพุทธศาสตร์ พุทธศาสตร์ในบางอย่างบ่สามารถอธิบายได้ คือนิพพานอธิบายว่าจั่งใด ได้แต่อุปมาอุปไมยซื่อๆเด้ แต่สิเอาตัวจริงมันออกมาว่าบ่ได้เลย เพราะว่ามันวาด วาดรูปอากาศให้เบิ่งแหน่ ผู้ใดวาดได้ เห็นบ่ ทั้งๆที่มันมีอยู่นี่ๆ อยู่นำเฮาเดี๋ยวนี้แหม มันเป็นตรงใดนออากาศเนาะ ซั่นแหละ สมาทาน นะโมตัสสะภะคะวะ